두 사람이 다 나와 있잖아요. 우리가 MSG 원어빈 노래를. 반대로 오십시오. 둘만 불러도 되나, 근데? 저희는 둘째 굉장한 장점입니다. 웃어도 돼요. 박수로 전해드리겠습니다. MSG. 정말 둘이서 처음 불러오는 것 같아요. 이 노래는 찾아낼 텐데 지난 오랜 시간 너의 그 곁을 지켜온 나라는 걸 내가 너였다면 참 행복할 텐데 한 사람을 다 갖췄으니까 눈 한 바보도 눈 지채 그 사랑을 너만 왜 모르니? 너를 바라만 바라만 본다. 외쳐 네 이름만 부른다. 보고 싶은 맘에 너를 향한 그 발걸음 네 볕을 맴도는데 오늘도 그리고 그리워하다. 애써 참았던 눈물이 너 그저 멀리서만 바라보다 또 소리쳐 네가 보고 싶다. 네 감사합니다. 예예. 그리 써주세요. 예 되죠. 네 감사합니다. 좋았습니다. 감사하물이. 감사하물이. 형 간다 이제? 목소리 진짜 좋아. 2021년 청년 우리가 특집으로 이렇게 꾸미고 있는데 올 한 해가 주마등처럼 이렇게 스쳐 지나갔어요. 노래를 들으면서. 참 기분 좋은 노래예요. 그렇죠?